আজকে অইলো গিয়া সিলেট ডামস টিভির কাজ চলের। আছইন অলি মিয়া, ও আছইন আমরার মনাই মিয়া, আর ও আছইন আমরার টেকনিক মতই। আর ইবার বাক্কা দিন পরে আইছইন অইলো গিয়া আমরার লাহিন, আজকে তাইর করা মনাই মিয়ার বাপ টেনাই মিয়া। এখন অইলো গিয়া আজকে শুটিং সম্বন্ধে মনাই মিয়া আপনার লগে কিছু মাতবা। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আজকে আমরার কাজ চলের, তুমার একটার নাম কিতা? সিলেট ডামস টিভি। সিলেট ডামস টিভি ইউটিউব চ্যানেলর কাম চলের গিয়া। আজকে writer and director অইলা গি রিয়াজুল ইসলাম মুক্তি ভাই। খুব ভালা গল্প লইয়া আমরা কাজ কররাম। আপনারা যদি নাটকটা দেখইন, অবশ্যই অবশ্যই আপনার কাছে ভালা লাগবো। আর আজকে মতই ভাইও আছইন, আব্দুল আছইন, মোটামুটি আমরা ফুল টিমও কাম কররাম, বুঝছইন? আর যে জাগাত মতই ভাই আছইন, ই জাগাত তো আর বুঝরা, তানর দর্শক কিছু আছইন, হুকনা খাবার খাওয়া, বুঝছইন? যাই হোক, মতই ভাইর লাগিও দোয়া রইল এবং আমরার এই নাটকর সুন্দর একটা মেসেজ আছে, আপনারা দেখবা। আর নতুন আর্টিস্টও আছইন, আমরার লাহিন বাক্কা দিন বাদে লাহিনেও কাম করতা, বুঝছইন নি? তাইলে মতই ভাই কিছু কইবা। আসসালামু আলাইকুম। টেকনিক মতই আপনার সামনে হাজির অইছি। ডামস টিভির কাজ আজকে। অলি সাব অইলা গিয়া আজকের প্রযোজক, প্রযোজনা প্রতিষ্ঠান ডামস টিভির। তো আজকের কাজ অইয়া ভালা লাগের আমার, মিজানুর রহমান মিজান সাব আছইন, মুক্তি সাব আছইন। তো কাজ করতে ভালা লাগের আমার, খারাপ লাগের না। একটু গরম, গরমে সাতাইবো, একটু আঙ্গেজ করা লাগবো আপনারার লাগি। সুন্দর নাটক না দিলে তো আপনারারও ভালা লাগতো নায়। চেষ্টা করি আর কি সুন্দর নাটক দিতাম, ভালা নাটক দিতাম। তো আমরার লাগি দোয়া করইন যেন আমরা সবসময় সুস্থ ভালা থাকতাম, আপনারারে বিনোদনমূলক নাটক দিতাম। আর আজকে আছইন আমরার কাজের মাধ্যমে মুক্তি সাব আছইন, আপনার মনাই সাব আছইন, অলি সাহেব আছইন, আর মন্তাজ আলী সাহেব আজকে তাইন নাই, গেছইন গি কানো দাওয়াতো, খাওয়াত গেছইন গি তাইন আজকে আপনার। তো দেখাইয়া যে মুক্তি সাব কইরাম আপনার, ঢাকাত তনে কষ্ট করি এই শুটিংয়ের লাগি আইন, আস্তা রাইত জান্ডু মুন্ডু করি আইন, মানে জার্নিং করি আইন। তো আজকে তাইন কুনতা কইবা, কিলা কষ্ট অয় তাইন ঢাকাত তনে আইতে সিলেট এই নাটকের লাগি, আপনারার লাগি, কিন্তু আপনারারে বিনোদন দেওয়ার লাগি। তো দোয়া করবা, লাইভও হামাইন না আমরার অলি ভাই, আজকে কিতা লাগি যেন গেলা চলি, আমি না বলি, বলবো আমরার ঢাকাইয়া মেহমানে মুক্তি সাবে, মুক্তি সাবের দিকে ক্যামেরা নেন। আমরার এখন মাতবা অইলো আতর আলী। আসসালামু আলাইকুম। কার চ্যানেল ভাই? জি না, সিলেটি ডামস টিভি। সিলেটি ডামস টিভির সব দর্শকরে আন্তরিক ধন্যবাদ জানাই। সব কষ্টর পরে আইয়া একটা কাজ যখন করতাম পারি, আপনারার লাগি, আপনারারে দেখানির লাগি ভালা লাগে। তবে কষ্ট অয়, আমরা সিলেটি মানুষ হিসাবে আমরা একটা জিনিস দাবি করতাম, কারণ আমি বেশ কিছুদিন যাবত এটা ভুক্তভোগী, গত রাত্রেও এই ভুক্তভোগী। এক জাগাত 5 ঘন্টা জ্যামো বওয়াত আছলাম রাত্রে, একই জাগাত, ভৈরবর একটা জাগাত। যাই হোক, এটা সরকারি বিষয়, সরকারে দেখবা। তবে আমরার নাটকগুলা যে দেখইন, তো ওটাই শেয়ার করতাম চাইরাম আমরা, যে আমরা যে এত কষ্ট করিয়া আওয়া বা এই যে পরিশ্রম করিয়া নাটকগুলা বানাই, আপনারা দেখিয়া যখন কমেন্টস করইন, লাইক দেইন নাটকগুলা, আমরা আরো উৎসাহ পাই, তখন কষ্টগুলা ভুলি যাই আমরা। তো যাই হোক, এখানো আমরার টিমর মনাই মিয়া, আফজল, অলি ভাই, তারপরে মন্তাজ আলী, ফুরুত আলী, সবে মিলিয়া কাম করতাম, মতই মিয়া, সবে মিলিয়া কাজ করতাম। আশা করি আমরার লগে থাকবা, সিলেটি ডামস টিভির লগে থাকবা সব সময়। আসসালামু আলাইকুম। তাইন কইলা আগে। সালাম আগে করে জয়েন হন, কিছু কই। আপনারা সব ভালা আছইন নি? আমি আজকে নতুন একটা গেটআপে অভিনয় কররাম। আর নতুন আরো একজন আর্টিস্ট, আর্টিস্ট অবশ্য পুরানা, তাইন নতুন গেটআপ লইয়া তাইনও কররা। তানরেও দেখাইমু আমরা। দেখবা তানরে, দেখলে ভালা লাগলে শেয়ার দিবা, কমেন্ট করবা। আর আমরার লাগি দোয়া করবা, আমরার লাগি বেশি বেশি দোয়া করবা, যেন আমরা সুন্দর সুন্দর নাটক আপনারারে দিতাম পারি উপহার। ও আশা প্রত্যাশা করি আমি বিদায় নিলাম। আসসালামু আলাইকুম। লাহিনে কুনতা কবা? আসসালামু আলাইকুম। ফুরুত আলী। ডামস টিভির সিলেটি ডামস টিভি। ডামস টিভি, ডামস। হ্যাঁ। সিলেটি শুটিং চলের অইলো আমরার সিলেটি ডামস টিভির। আমরা লাইভও আছি, আমরা অলি মিয়ার আইডি থাকি, অলি ভাইর আইডি থাকি। তবে সবে শেয়ার করবা লাইভটা। এখন আমরার লাহিন আগের কাজ করছইন অনেক, তাইন আজকে মনাই মিয়ার বাপ টেনাই মিয়ার ক্যারেক্টার করবা। টেনাই মিয়া কিছু কইবা। আসসালামু আলাইকুম। ডামস টিভির পক্ষ থেকে আন্তরিক শুভেচ্ছা অভিনন্দন জানাইরাম আপনারারে। তো অনেক দিন পরে কাজো লামছি, অলি ভাই বা মিজান ভাই বা ফুয়ার চিন্তা করইন না, বাপ নাই, এর লাগি কয় একলা একলা কাটাইতে অইবো। বাপ মরি গেলে তো কাটাইতে অয় না সময়, দিন কাটাইতে অইবো, একলা একলা কাজ কাম কররাম, বাপ বিয়া খাওয়াত। তো অলি ভাইরে ফেসবুক পেজ থাকি না নি? ফেসবুক পেজ থাকি লাইভটা অর, সবে একটু শেয়ার করি আমরার লগে থাকবা। সব সময় তো আর আমরা নাটক কররাম, আপনারার লাগি কষ্ট কররাম, কষ্ট করিয়াও যাইমু। আর আমারে দেখা ক্লিয়ার লাগে নি তে? হ্যাঁ, ক্লিয়ার লাগে। হ্যাঁ। আইফোন বা। যাই হোক, ও, আইফোন। তো আইফোনর প্রিন্ট, আমরা নতুন মোবাইলর থাকি লাইভ অইছে, ওগু একটু like, comment, share করবা, আমরার লগে থাকবা। আর বেশি বেশি করি আমরার সিলেটি নাটক দেখবা। আর আমরারে কমেন্টর মাধ্যমে জানাইবা, আমরা কিলা বাদ কররাম না বালা কররাম, ভুল করলে পরামর্শ আমরারে দিবা। ধরো।